안녕하세요. 금동TV의 금빛입니다. 오늘은 이거를 이용해서 사탕 뽑기 기계를 만들 건데요. 여기 버튼 돌려서 여기에 사탕이 나오는 겁니다. 그 전에 보조 조수를 소개해드리겠습니다. 나와주세요. 안녕하세요. 금동TV의 동빛입니다. 네, 동빛님이 죄송합니다. 동빛님이 저 이거 만드는 거 도와주실 건데요. 참고로 얘기한데 이거는 첫 방송이고요. 제가 첫 방송이어서 실수가 아니라 실수 많은 점 양해 부탁드립니다. 이거를 이용해서 만들 건데 준비물도 소개할게요. 일단은 얘가 제일 가장 중요하고요. 휴지심도 필요해요. 제가 이거를 미리 붙여놨는데 이건 빼빼로 통 박스를 이용해서 한 건데 여러분은 다른 박스를 이용해서 하셔도 되고요. 테이프, 툴, 가위 이렇게 필요하고요. 이런 뭐 연필, 지우개 이런 것들 필요하고요. 색종이 필요해요. 저한테는. 근데 색종이 없이 포장지를 되는데 저는 흰색이 더 좋고 여기 또 꾸미면 될 것이고 포장지가 없기 때문에 스케치북 그 종이를 이용해서 했습니다. 그럼 시작해볼까요? 고고고! 여기 이거를 색종이로 감싸줘 볼게요. 일단은 얘를 어떻게 할까? 제가 거기 핸드폰으로 봐서 이거를 따라 만드는 건데 일단은 한번 이 동그라미보다 좀 크게 해서 한 걸로 기억해요. 제가 기억을 잘 못하기 때문에 양해 부탁드립니다. 사탕 뽑기 기계 쳐보시면은 이런 모양의 사탕 뽑기 기계 만드는 게 나오는데 그걸 참고하셔도 좋습니다. 그게 있는데도 불구하고 제 영상을 보셔서 하시는 분들은 정말 감사합니다. 네, 그럼 일단 이거 합시다. 화면으로는 되게 핑크가 연하잖아요. 실제로는 되게 진해요. 여기도 이렇게 진한데 여기도 좀 밝아 보여요. 화면을 볼 때. 근데 실제로는 더 진하고요. 핑크 색깔도 화면으로 보면은 더 하얘 보이는데 더 되게 하얀 핑크로 보이는데 이거 실제로 보면은 되게 진해요. 그럼 일단은 얘를 동그랗게 만들어줄게요. 동글동글. 그리고 제가 이것도 도화지를 미리 이렇게 싸우고 이것도 미리 이렇게 붙여놓은 이유가 시간을 단축하기 위해서입니다. 영상을 너무 오래 찍으면은 보시는 여러분들도 되게 지루하시고 그렇기 때문에 제가 미리 다 해왔고요. 이거는 물론 여러분들도 보지 않아도 그냥 다 감싸서 하는 거니까 잘 하실 수 있을 거라고 믿습니다. 자, 일단 동글동글하게 이 정도면 됐겠죠? 그럼 여기에 풀을 해서 이를 붙입시다. 이렇게 하고 이거를 가위로 자르더라고요. 이렇게. 근데 보조가 하는 일이 조금 없는 것 같네요. 괜찮아요. 얘를 좀 더 작게 할게요. 이렇게 작게 해서 너무 작게 하시면 근데 이게 잘 안 붙을 수도 있어요. 화면에 잘 안 보였나? 제가 그래도 영상에서 봐도 이렇게 자르더라고요. 왜 자르는지는 잘 모르겠는데 그래도 이렇게 해서 더 제가 이렇게 안 하고 그냥 동그랗게 잘라서 붙여봤는데 되게 안 이뻐 보이더라고요. 근데 이렇게 하니까 되게 이뻐 보일 것 같아서 저도 이렇게 해보는 거고요. 미리 해본 거는 버렸고요. 그거는 한번 그냥 해본 건데 여기 휴지심을 여기 꽂아서 돌려서 하는 건데 근데 그러면은 뭔가 그렇게 해봤는데 너무 걸리기도 하고 그래서 이렇게 한번 하는 겁니다. 네. 일단 풀칠을 여기 하나하나 하는 거 말고 거기서 그러더라고요. 여기 하나하나 다 해서 하는 건 시간이 오래 걸려서 이렇게 한꺼번에 풀칠을 해서 한꺼번에 붙이는 게 더 빠르다고 하시더라고요. 이렇게 그냥 붙이면은 이렇게 잘 떨어지는데 마지막에 꾹 눌러주시면 잘 안 떨어진다고 하시더라고요. 저는 그냥 거기 있는 거 따라만 하는 거니까 그 영상을 봐도 좋으십니다. 나보랭이 그 영상을 봐도 잘 따라하실 수 있을 거라고 믿습니다. 제 영상보다 그 영상을 보는 게 더 좋지만 제 영상 봐주셔서 감사합니다. 보시는 여러분들은 구독, 좋아요 많이 눌러주세요. 그리고 제가 혹시 제 구독해주시는 분들 중에서 유튜브 하시는 분들 있으면은 댓글에 이름을 알려주세요. 제가 구독해드릴게요. 이게 저는 잘 안 붙네요. 저는 그럼 테이프를 한번 감싸줄게요. 풀칠을 더 많이 해야 될 것 같은데 저는 지금 풀칠하는 것보다 죄송합니다. 풀칠하는 것보다 테이프를 하는 게 더 빠를 것 같아서 테이프로 여기를 이렇게 감싸줄게요. 너무 세게 했나? 저 되게 만들기 하는 거 좋아하다고 말씀드렸는데 만들기 하는 프로그램 봐서 이런 만들기 되게 많이 하고요. 제가 뭐를 말씀드려야 하지? 이거 잘못 붙인 것 같은데?
여러분들은 이거 잘 만드셔서 엄마나 가족들한테 한번 해보라 해서 되게 행복한 시간을 보내셨으면 좋겠어요. 근데 여기가 좀 삐뚤어졌네. 그리고 반대쪽도 하기 위해 얘를 동글동글하게 만들어주겠습니다. 이거 만들고 오겠습니다. 고고고! 완성해주고 왔습니다. 그러면 한번 붙여볼까요? 쓱쓱쓱 쑥쑥쑥 너무 많이 있는데 붙이를? 네, 입술로 해주세요. 장난이에요. 얘를 이렇게 해서 살짝 긁어내는 게 나을 것 같아요. 이거는 나중에 또 풀칠할 때 쓰고 여기 딱 붙여서 미끌미끌하지 않을까요? 괜찮. 이거 좀 보네. 네, 이제 여기를 싹둑 두두 밖에 소리 양해 부탁드립니다. 감기가 걸려서 갑자기 감기가 걸려요? 아까 소리 너무 많이 내가지고 소리가 너무 높아가지고 목소리가 이상해졌어요. 자, 이거를 요렇게 풀칠을 해줍니다. 제가 되게 만들기를 좋아해서 딴 사람이 만든 거 보면 되게 저렇게 만들고 싶어서 한 번씩 도전해본 그런 성격이기 때문에 이런 거를 만드는 것 같아요. 목이 아주 많이 셨어요. 네? 목이 아주 많이 셨어요. 얘를 이렇게 붙여야 될 것 같아요. 요렇게. 이거 다 붙이고 오겠습니다. 고고고. 왔습니다. 그러면 색종이 하나를 이렇게 반으로 자른 거를 여기 이렇게 해줄 건데요. 이게 너무 큰 것 같은데 너무 크면은 얘를 이 정도 더 자르면 돼요. 제가 볼 때도 이렇게 크진 않았었거든요. 그래서 그리고 아까 은비님 소리 들렸는데 바깥 소리이기 때문에 그 점은 정말 양해 부탁드립니다. 이렇게 요렇게 그리고 얘를 여기다가 요렇게 아예 안 보이게 하고 싶다. 요렇게 붙여줄 거예요. 이거 맞네요. 그러면 일단은 여기에 풀칠을 해줍시다. 풀칠을 해줍시다. 풀칠을 해서 여기다 이렇게 붙여줄 거예요. 밑에도 다 붙여주고 오겠습니다. 고고고! 맞습니다. 그러면은 얘가 여기 구멍을 이렇게 뚫어야 되는데 일단 얘 크기에 맞게 얘 바짝 하지 마시고 여기 조금 안에 조금만까지 잘라주고 오겠습니다. 고고고! 네, 저는 이렇게 잘라주었는데요. 커터칼이 아니라 딴 그런 칼 뭐라 해야 되지? 그냥 요렇게 돼서 여기 손잡이 있는 과일 까는 칼 같은 걸로 했기 때문에 예쁘게 잘리진 않았어요. 그래서 전 테이프로 잘 다듬어 줄게요. 고고고. 네, 이렇게 잘 다듬어 주었습니다. 그럼 한번 끼워볼까요? 자, 본체를 갖고 왔습니다. 자, 그럼 끼워봅시다. 여기를 이렇게 끼워서
여기 안에다가 사탕을 넣어서 얘를 돌리면 그 구멍으로 해서 빠져나오는 그런 건데, 여기 옆에 테이프가 자꾸 떨어지네요. 이렇게 돌려서 이렇게 되는 거예요. 그러면은 다음 영상으로 뵐게요. 안녕. 지금까지 금운동TV의 금빛이었습니다. 구독과 좋아요 많이 눌러주세요. 안녕.